มองในแต่ยอมวันขาดตีนับมาขวากไกลขับพร้อมเรดำบิดมีบัดเงาตีนับสั่งไอเดียไหนลำมิลันยองอีบัดเงาสั่งบ่ได้ปวดรุยบันบิดวันรงบาดรู้จังจีไกลดิบนางควายยางมองลูบลืมในรวมไอเอลนำเอลทรูยังรวยและโอเตวิดเบเตไกลขาดไตโลไกลคำมังควายยางไรคำนาเนาโมตัวมลิโอสายได้ย่อมบินรำสายลานเกิดไกลคำลำควาอย่างไรไกลคำมอความตุยโอได้เอ่ยดังมังไหนได้ย่อมวันคำที่นับมาควาไกลคำพร้อมใจดำบิดที่บ้านหนาวที่นับสร้างไอเดียมิลันยองอีบัดนาวสังเมาได้บดรูปอีบัดเดนวันรงบาดรูดลังจีไกลดิบกนางควายาวเมารูปลืมได้ดวมไอเอลดำเอลทรูยังรวยและโอใจบิดแม่ได้ไกลขาดไตเหล่าไกลกับมังควายาวและขับเตรสุดเดชิยาปอยารายลุงชีใกล้งดหนิงติ๊กบองในมอกใกล้หึบอามังราในเริ่มมองลอบิดลาขอเก
อีพอยามวันกลางป่าประกำไม่ติดมาลำกราบเรก็กระไอเทียมาเทียมเรก็เมื่อยเกลยข้าฉันกระไอเทียไหนขับน้องยองระจิกดงดีกันยองห้องใดเกลยขับไอเดียมาเรแลเมาเมาทอมลีน้องจันอีเยก็กระอีควายองอ่อนกลางป่าเรก็เมื่อยติดมาทำกราบตินเปรก็เมกเลยครับฉันเกลือไอเตียไหนขับน้องยองระจิกดงบิดกันยองห้องใดไม่ขับไอเดียมาเปรแลเมาหมอกทอมลีโอตุนน้องจันอีI'm not afraid to die.
ียดได้บอกเลยอังเสียสิ่งหน่วยใกล้ขับใจมีเสียมเมาลูบลือใจตัวมีอาลเมาอยู่ลูบลือมอมเสียสิใจมินใจปีนยามบินใกล้ขับทรูระในกันลูดแลดแลนใกล้ขับอาศัยแลนสายบินพาใกล้แลลำใกล้ดิมและนั้นรวยในใกล้ขับใจช่วงลำกน้องร้องและนั้นร้านในใจจริงสามาลอยยกไปไปรวยรวยไอเดียใจมาของก็ดูใกล้ขับไอเดียไรก็ใจแฟนกีตีน้องใจสร้างนาวอย่างงานสักน้องใจช่วงบินวันนี้เราจะไปตัวหนักกับยุ้ย
chăng mà thằng cô bị trộm cái đoạn này cậu đã tắt nguồn tay câu tình cờ sáng đi không được bao giờ tập phun được bao giờ tập sang lại bắt tập lại xem có dao vậy nhá bao bọc lại nguồn tay câu tập sana kau jajan de pangan ai gitu juga sama kalau tempoh ram maka perlu full pemilih tak ada pemilih lecak tak patut to pemilih lecak tak jadi tinggal kai tinggal ne lek nak pung mik mam ne lek ma kai apsa ma ana hin huruk nam tu jero ne nak ke lek ap nyai ได้ได้ก็ตรกปึกตรกวันตรกปึกตรกวันตรกสร้างเลยสร้างกุฏามาโตเลยบอกให้ดำนั่งแซมยักษ์ในชั้นนั้นกลายเป็นแดงเกิดดำนั่นและอันเดรสรังเฮตุกติชินตุโนในอัตลอฮินและจังเก่ากับไอฮยอนอัตวนไฮยอนเก่ากับไอฮงุนอัตวนฮงุนอัตวนฮซุนไอเฟบอัตวนเฟบอัตวนจีไอจีอัตวนงอกอัมบิฮนุตมานุตอัมิฮวามาฮวาอัตวนซินไอซินไอไมอัตวนไมอัตวนเยินไอเยินอัตวนฮยอนงอเลนันไอฮยอนงออาสันยมอตอไอฮยอนในหลอสปรดึกก็จังตะยมอตอไอฮยอนดึงยอนตะไนอาสันนาจิจังพวกยังไม่ได้ไรอาตะตะเรมึกเลนันเกากระไร
serang ngamut nam ramnai le andres serang doang sampai duduk dan raima pulik nabi nang le an gelejen jin sen lo sebetulnya gue coba bila cakap idea telo kalau cangkau ketik keikai le nyemau senai kau jijang pun yang teh atap pedrak nan bre dre akap lak mit oan reho agam topit duduk o bre reyak tik ngam bre batanai atau lo hen tau ke adun kit ay kit ami fiu ma fiu adun hnyen adun pa adun zi reho muntul adun si yan baru fem reho mengedik lemdong Amik toy, adun sun, ay selin, adun selin hari memuntul, ay tui, adun tui, lenan ay bliak. Anang ay nyugap yud reh, kaplok dimut sebelum deng eh, kongro iu leh, ay nyunan num nap leh, ajijan pung yung mati reh, asrang chong wujan pam nam. Vò xin được hôn hôn chào đón tất cả quý vị ở quan kết hiện diện trong buổi chương mừng thiệt vô kỳ ngày hôm nay. Vò còn đi phút nữa thôi là buổi tiệc của chúng tôi ngợi khen tôn vinh chúa để chúc phúc cho cô dâu và chú rể chi tiết được bắt đầu. Vậy một lần nữa xin được lời cho quan viên hai họ hàng đôi bên xin được hoan chào đón tất cả quý ông bà mục sư, quý thầy cô truyền đạo và quý bạn chấp sự trong điểm nhóm cũng như chi hội gần xa đã và đang về đây để chúc phúc cho cô dâu và chú rể, cô dâu hờ Yi Ơ Bu và xây dựng cùng chú rể hờ Mok và Rick Y trong buổi tiệc ngày hôm nay. Và còn đến phút mất tôi là buổi tiệc của chúng tôi ngợi khen tôn vinh chúa chi tiết được bắt đầu. Một lần nữa xin được hoan chào đón tất cả quý cụ ông, quý cụ bà, quý cụ dì chú bác cùng với bạn bè nam thanh nữ tú hiện đang vận động lại ở ngoài khán đường. Xin vui lòng nhanh chân và tiến bước vào bên trong để chúng ta cùng an tỏa và tiến hành nghi thức trong buổi tiệc chiều mừng tiệc vui quy ngày hôm nay. Một lần nữa xin được đón lời cho toàn thể ekip thực hiện chương trình trong buổi chiều ngày hôm nay. Một lần nữa xin thân ái và kính mời. Yeah.
จ้าไอดีกระดมงเรียนยืดเลยกับวิญญาณใดเรกระหัตระและนั่นก็จีจังกับยืดปูนเรสสังตุนดับินังเสสิตึลำยาไอปอลำทับเลยสับตลสังตุนกระกรับจับพงเรมเสสิติจังกันไหมวากินที่ก็วิ่งก่อนได้เห็นสิ่งช่องบุ๋มชื่อมึงที่วูกี้ ngày hôm nayAi kẻ chim vì lần tổ và ai đôi trai gái yêu nhau. Vì vậy là nghi thức mừng lễ hạnh phúc như ngày hôm nay chính thức được bắt đầu. Vâng, lời nói đầu tiên cho phép Ian Evan xin được thay mặt cho toàn thể ekip thực hiện ở chương trình trong buổi chiều ngày hôm nay. Xin được thay mặt cho ban nhạc Kevin đến từ Virginia thân thương của chúng ta và xin được thay mặt cho toàn thể thực hiện chương trình trong buổi chiều ngày hôm nay. Quan viên hai họ, họ hàng đôi bên xin được gửi tới toàn thể quý vị một lời kính chúc sức khỏe, một lời chào trân trọng nhất.ลืมก็ปุ่งมีดคอปุ่งอมตุนอันปุ่งกับยืดหน่วยปูหลบมีวันได้ปรองยงไม่ได้ส่วนปรองคำมอลอยบุยยาจะปรองไอเบี้ยงตีนปรองตาไกลหงอักเนดัมระไม่เฮยเอกบุรยองหงมกวริกอีตรงและที่ยังตรงไหนก็บินล่าก็ยืดยังปุ่งตกเรียมันนังบังหะและอันบินล่าก็ปุ่งดังยีเควินบินล่าก็ตอนนั่งกับยืดและอันก็ปุ่งบ่มเราก็มิดซับปฏิอิกเลสับรันและนักเลยจับมาเอ้ยมีเอ้ยมาเอ้ยบินกับคาบีดกลำปุ๊กจังบินนี่ก็ควายแยงเอาตัวความสร้างจำเป็นดีกับไอดีลำไอเดียเร่งยมอย่างเงินจักนั่นดีตัดบาจีจังยับบริลันเรดิรุตเอกในกิจการเท้ายุ่งยันลูกน้าเอียนลูกน้าครองบุกครองบังริบุลุยันเรกุริบุเรนัยหึงอับปรองไอดีกับตระหนักยุ่ยอันเรจักเรียและอันบ้าคือไกลครับจำไอดีคือไกลเรท็อกครับเติร์ดามาท็อกครับมาท็อกรอไอดีโอ้กิจการไอดีจีไกลครับอังเซมก็ยังใหม่ในดินยุครับเกิมเนี่ยใกล้ใกล้ตัวกันนักสั่งไอดีครับเกิมเนี่ยเราแลนาสังบีมจุบบีขับเกิมเนี่ยไม่กระตุ้มตกไล่เลยขับไอ้ไก่ยังไม่กระตุ้มไปสับติอยู่จังขับติอยู่จังจังบัติอยู่ตัวบีบิดตัวอัดกันพุยละมอนั่นไล่เนี่ยหาไอ้โมบะฤวันจังฤยอมเกาะฤกัลเกาะจิ้งกระหัตระเกิดไกลเฮงมาพร้อมเสสิติยังฤดังในอันกิตาเรทเอาลำลุมตาเกิดไกลขับเรทเอาและลิมรุดอยู่เกิดโชว์ฮงกงงาตะเมราอยู่นาเกิดไกลขับและบีขับองค์บีมโตโมบีปลาองค์ยากะโมยาวังไกจังเป็นเกียมเนจังเป็นเกยุดุ่มไกหอมนำบุญสังอันนั้นเอ็ดสัตว์รุ่งระคือยังกับอยู่ใดเรียตนายจังไอ้มวยเป็นองค์โมยนับทุนพระไอ้นางทุนไปรงอ้นบีปรองกระบุกรงนกปรองวารรงบกเบาปีบกเบรกรุ่มว่ากิจกรรมก็ได้เห็นเสียช่องบุญชื่อมึงที่ฮูกี้ในวันนี้chúng ta đang sống vào một những giây phút khó ngóng và tuyệt vời nhất của những năm tháng trên mảnh đất Tây Nguyên đầy nắng và gió.Mưa thì có sương nhẹ tràn vào nắng thì trái chín nàng cảnh với những điều tốt đẹp nhất tìm đến nhau. Và hôm nay chúng ta lại càng vui hơn khi được đến đây để sẻ chia bao niềm chung chi, bao niềm hạnh phúc mừng tiệc vui quy. Kính thưa quý vị, vào đến dịp Tết là lễ hội và sinh nhật thì được diễn ra và lặp đi lặp lại hàng năm. Tình yêu hạnh phúc của gia đình, vâng kính thưa quý vị chỉ diễn ra một lần duy nhất trong đời. Và ngày hôm nay kính thưa quý vị có lẽ hiện cái băng sẽ không để quý vị phải chờ đợi lâu. Nhưng ai chỉ biết cô dâu rồi sẽ biết, ai chỉ biết chưa dễ rồi sẽ hay.Vâng quý vị, một năm được chọn lấy một ngày chọn lấy một giờ, giây phút đợi chờ bây giờ là đây. Xin được trân trọng kính mời cô dâu và chú rể cùng tiến lên sân khấu. Xin mong bảo lễ đường. Anh chân say nguyện cầu cầu cho tình yêu đôi ta trong khi nên duyên. Chú rể nói với cô dâu rằng anh cần em như biển cần có sóng, có biển nào không cần sóng đâu em.Anh cần em như sương cần có nắng, giọt sương nào không nặng mà lấp lánh. Kính thưa quý vị, yêu nhau thì mới đổ xuân qua, yêu nhau thì mới núi cũng leo, và mấy sông cũng lội thì mấy đèo cũng qua. Và tình yêu, món quà mà Đức Giê-hô-va đã ban tặng cho mỗi người của chúng ta. Vâng quý vị, những gì mà Đức Chúa Trời đó phối thành đôi thì con người của chúng ta không thể chia cách được. Vì vậy, cô dâu hãy ơn cửa buôn trong buổi chương trình ngày hôm nay.Không thể tranh khỏi điều luật tình yêu mà Đức Giê-hô-va đã ban tặng. Và ngày hôm nay chính là ngày tình yêu của họ dâng trọn và lên ngôi. Và một lần nữa xin được trân trọng kính mời tất cả các anh chị em của chúng ta dành cho cô dâu và chú rể một tràng pháo tay thật lớn và đầy nhiệt được không ạ? Vâng, kính thưa quý vị, đây là cặp đôi hạnh phúc rạng ngời nhất trong ngày hôm nay.สนันนี่เลยจะเกิดกับยืนลุยดีเอเดร์แรงโปร่งสนัยปล่อยปุ่งยมมังเล่ปากเกยมมังก็ย่ำหนุ่ยตัวอีเป้าหมอบิ่งห้องมามันนำแอร์เดินกันนอกบังบอกเดินกับโปปลาเดินจังเก้าเกอร์ไอย่ำประตูไอย่ำมิดโปปลาอามาปูจิงรองเป้าไอมังปรังคอยติงกับมันเนี่ยเรียมังบุญกันเนียดเล่ากระดิ่งแอร์บาร์กระดิ่งบุญดอนจากตักลักมิดโปปลาอามาปูจิงรองเป้าไอมังปรังคอยมันเนี่ยสั่งจังเก้าเกอร์ย่ำไม่สั่งเดียร์ที่ไหน
และนั่นปูปลุกเบียละเก่าเกออ้อไอฮะเด็ดสรังอีเรียนเป็ดทองยังใหม่ทีไหนว่าเจ้าเฟฟตัวชินดูจะจองกี่หมวยก้อนห่อหญ้าใจองไอเฮนรีสว่าบาอดุนเฮนรีสดินตือบุงกันแนมโมสายบาฮวิตบนโดนติ่งดักลักสองท่านฟูหมอกัวชูเสียจะจองกี่หมวยก็จีจังองโมดิยูและนั่นก็จีจังตัวนักกับยุยก็สังยาสาวดอกเล่าดิอิสังกับกู้ขึ้นกับยุยสาตัวเล่าสายนายปังงานบิ๊กตังก็จีจังกับยุยเลยอัศรันติดลุนนายก็ได้เรียกเท่าลำดมรักสาเกินตัวเด็กลูกเอลันเล่าปลุกสาใครดิบลุจีสนั่นทัดทัดที่บ่งหักน้ำมาตาเฮียปลอดเองะงะเบะจังพิกุอากาไอดีจังเก้ากระดิ่งบอลไอดีขอปมโตไอดาวิดสรังดิฮีติกนุลอัฟวะไลค์เกิร์กเลยไอ้ไม่เล่นนั่นกำนังบังหะเสียสิทีนับในจังเก้ากระดิ่งบอลไอดีขอปมโตไอดาวิดสรังดิฮีติกนุลอัฟวะไลค์เรื่องจากไอเดียพยายามอยู่สุกเรไอเดียจึงโปเมาไอเราก็นุกลงลาร์ลงตรงไอนุกลาร์จึงไอเดียนั่งกันนักนุ้ยกงปุ๊บกระจิจังนั่งตรงลาร์เนี่ยเตี้ยเนี่ยจึงไอเดียโปริมจึงแลนวัดนักนุ้ยไม่ไอเดียโปมาริมจึงแลนที่พวกขับกันนักนุ้ยไม่รู้เห็นก็จับตามนั่งที่โปริแลกันนักนุ้ยไม่จึงรูปไอเดียแลนมอยว่าเก็บไอเดียกันนักนี่มักจะทมินมักจะกันเฮาโอเพียงที่ก็จริงทุกคนต้องจับตัวจัดและจับไอเดียลูติมีมาและขับนั่นแม่มุมติมกะโอโอเพียงเป็นน้องแปรแม่เราลาวิทและขับไอเดียก็ได้กลายขับไอเดียไม่ดมนื้อไม่โมติลาเป็นน้องแปรแม่ดาวก็ไอเดียและกึศก็ไอเดียและมาบรักก็ไอเดียตมินไอเดียโปจังโอไอเดียสันเลจักไอเดียโปสันหวยในเดอโปแปรสาหรือเราจักษามก็ตัวจอลอกไอสันติยมเนาปิดักเลยครับจะนับไอเดียและปิกลกะสายเจ้าตุสิกเลยแผ่นเดียตัวโปรเปรเลยสันอุกวาในติยมหักอักติยมปิดักจิงยมจิงสาองโมเราโอเพียงเปียกกมจิงก็สาหรือไตและปิกุกอังไอเดียสันนั้นโอไอเดียสันไอเดียโปอัตรงบ้าไหมห้องจับตามนึงไปเริ่มจิงสันจับหุ่นตึ้งในไอ้ที่โพรุงปามยมนึกบังหะสันมอมนึกบังหะก็ไม่มองเลยจับกระตันและเหมือนตีมะพร้าวและกุ้งปุ๊บพยางสันไอ้เราไปจังนึงไม่ย่อหุ่นตึ้งไอ้ที่โพรไปแล้วจังคำไม่ย่อเกลียวจับสันไอ้ที่โพอีกมือนึงไม่ย่อยาวหุ่นตึ้งในแลนรู้ก็จีจังกับย่อยไม่อัดมองเลยใส่ปรารถนาลำทุนพังเรามองเลยจับกระตันสมัยโอพยางอ่ะและนั้นรู้มึงในกับย่อยไม่บนเจ็ดเกียมตายกบุยสันบินเตปิปุนสามเถื่อไอติโพตัดติโยมและเป็นนางตุลงกลงรำกางติโยลุ่มตาเกลิกันหลังจากหมกกระสวยเงาเอาหลังจากไอเดียสันโลสบลิ้วไม่เจ้าจื้อมองตุกชื่นและปงหัวของตัวโจองบุมเราหลังกระตันกับย้อยสันมีอักมิดไอติโพกุเป็นสัมยางกอยางจังไม่ติชื่นปงหัวและเป็นนางไม่บินมีเดมาไอลมเมมจึ๊กไกลพลุรำและไม่เจ้าไกลบินนี้ตนับไอเดียมีวาไลของเชื่อไอเดียไหมนับนั้นกอยางเยซูคริสต์อาเมนAsna kau pendiri cek ID ada cek keting bola ID kau pom tua ID David asen pek legang sang lendang berhenti nak try ader dia asen kia kaya hang makrong kita umbo nyu mati la dosa ko và kính quý vị và các bạn thân mến, với nụ cười và rưng rưng niềm hạnh phúc rưng rưng, có lẽ cô dâu và chú rể của chúng ta không thể thoát lên thành lời. Vậy cho phép tôi xin được thay mặt cho những người làm chương trình xin chân thành kính mời bác vị đại diện bác Aiden qua đôi lời gửi gắm chia sẻ tình yêu thương vì tất cả quý vị ở quán khách đã bỏ bê công việc vòng bóng của mình đã đến chung vui cùng với gia đình của chúng tôi ngày hôm nay. Xin chân thành kính mời bác. Như là chắc ai thế, còn như là chắc quá con to. Con to, còn như là chắc cùng hôm rau. Còn như là chắc chi chàng gặp về người cô. Hôm nay làm ác.ผมมกโอ้ใจแรกก็มอกแคลไปกวนคืออะไรนายแคลมักง่ายพร่องมามอกโอลมแซวก็บอกแคลมักคนยุคผู้เงาะแร่กูก้มนุ่มนักแร่บินกวบกระดามพาเบะลุยประปุกมาอยากโยกประตูปนปุกสร้างปะจำดิบจำเต่าจำเต่าวัดหมุนักปุกสร้าง
ยากไปกัดน้ำพักอยากบอกเรื่องอัดสลักอื่นอะไรไหมเรามั่งมือจะเชื่อมงมเราแซมาติโยกีก็ซาลากว่าเต้ติโยตัวตึงปังหัวรังหลักตึมอุ้งคลำกะมุกยากวังทองปนมารังตักละงานเกิดไอ้นางละจักรยังเลยมั่งมือเราอุ้งกุ๊กนุกลงหนึ่งรงเจียงอุ้งปกปุ๊กนุกรวมมอโจตักตำหมอกและกระชอมมั่งนายก็นับมั่งมือติโยมแสแสอุ้งโยตกจากตายปุ้ยยังกลับชนะมีละไอ้ลังสนักยังลังสนันโจสนักรงดึงอักใหญ่หวะพระมะแคลดวะปังหวะแคลดอักใหญ่ไอ้ลำเยอะแคลดโลรำกับเกยหน่วยปูนแซมหล่อก็มังมือเด้เวทกระโลงไอ้ล้านไอ้เจ้าตักบาดเด้แคลดดับนั่งจักจินนับได้เรียกวดดมอกเลยวดหนึ่งก็เข้าแคลดปังใหญ่กับเกยหน่วยปูนระนัยแซมยังตาปานดึงปังหวะก็แคลดปับสิทธิ์นิมมอสิทธิ์ระยะสิทธิ์นิมมอมหนึ่งจักยาวให้ลอมเยอะแกล้งกับดัวรำกับบุญนี้และจักดีจังคนสร้างอาสนนี่เลยจักไอเดียเลยจักกับอ้อลูกไอ้ไม่กับอ้อจึงเดียวดำตัวรอดจึงรอดดำตัวกันไอเดียดำหมอกเลยมันไอ้บิ๊กโอ้แกล้งดาวเรียดตัวกระจับเลยนั่นไอ้ไม่กับอ้อสระหมอกเลยสับเปล่าบิดาลำติดลุนันเรียดจังหลอกมือมาปูบลุบีลาติงเกย์ไก่จังหมอกเลยบลุบีนี่เลยจักเกาะสังมันนี้หมอกเลยตุ่ดรงบอกหงเลยจักเซียมเสสิติยังเรื่องไหนอาสนเกาเกอปูบีลาบลุติงเกมเรียเกาเกอไอสลินสันไม่เลยจักเกอเอ้ยยังไม่ได้อ่ะเลยไม่อัดมั่งมือกันเอ้ยอัดตกชื่นเม็ดทองไม่ทำยังรวยตึงในลมไกลปังหะเห็นหินเมายาจันตือหายเอียงกรงปัดเดยิ่งกรามนึงปังหะก็ได้ยังรวยเพราะนั้นก็มอกเลยมั่งมือจังไปจักปังกันบัดเลยปังและไกลชื่นยอมอักเมื่อลมยังรวยในและก็อัดและจักเมื่อก็จึงเกินไรกันในอยู่ตีไรเมื่อก็ไม่ตัวตาญาติไม่มอกเลยบิมกุบและนั้นตัวมุนไตในจิ้งอุ้งจิ้งโมและตุ้ยส่งไปแผ่นก็สั่งไอเดียลาจาร์เวียดนามและตุ้ยก็ส่งไปแผ่นเมื่อก็สะโจโปเต้ายินดีกวนยอดระดอนนั่นจึงไกลฮักมาปรองลำก้อยใส่ไม่เกิดนั่นไกลดิบลุกรับลิงักเงยกิจจังพงไรนั่นยาตัวไอเดียบินกุบแหละนักลุยมาหลอดดิบิดลาโอจังมังตัวโจมุนไตตกซิบซัวลำไกลขับดิญูและจังมังเมื่อมึงควายยังส่งไปไกลจักยินกิญูมึงรวยในตัวตุ้ยรวยควายยังหล่อเรียบะส่งก็ละจักกิจจังกับด้วยอย่างรวยตั้งเดียวยอมตั้งบังหะของไกลดับเป็นนางthưa quý vị và các bạn đã diễn trong buổi chiều ngày hôm nay, họ nhớ trai vừa nói thì vừa hay, mà càng nói thì càng say lòng người. Và quý vị dành cho con viên hai họ của chúng ta một tràng pháo tay thật lớn và nồng nhiệt được không ạ? Vâng, xin trân trọng cảm ơn quý vị rất là nhiều. Và sau đây xin trân trọng kính mời cô dâu và chú rể. Vì đồ ra ai làm gần đi, biết đất lăng hôm nay comment thì nhận thua lại chen lại tăng xảy nước vì chân tục xảy gâm mị tần tên xâm lăn là nếu nặng ai nhu. Vì đồ ra ai làm gần đi, tất cả ai ông hâm mọc và rích này có thể tập biết bùi hoặc lông, bùi cột tìm ơn ông, lại bùi hoặc vất, cốt nào thì chả tìm năn, bí hạ tài hơi dị ơ, ập tục quân xảy mơ. Bây giờ lại khắp, thì ông hóng mai tìm ra ập xảy mơ, mà bà năng không lại cái đấy lại nè ra rêu.เบต้าเรกนักห้องไกลไอดีโฟมตะกระไรจากอาเกียสะโจยไกตุยมอมะเนียนันจิงเกสะโจมุสัจจังเก่ากับยองไม่สรังกะยะจอดเดียนนั้นเบต้าเรเท่าอินเดียเรลัยจิงได้กุรตุกมุติเวอร์โอกระจายกระเป๋าจิงได้ตาวาวเรกันติเวอร์นั้นกระจายกำเริงบินตัวบังหัวมดรองซาวัดตะไนมาตัดติอัดกันติเวอร์ละมั้งอมิปปลาอามาปุ่นจิงรบกไอมองปรคอยจังเก่าเกยองหลอกไปกับอ่ะจังเก่าเกยองไม่หลอกเรียนดุมเยือนกับมิเนลันมาเนตไนเปล่ามามตาเปล่ากับมามิอัมเซบังอสันเก่าเกยองสังเดียเรียนเยือนไนเบิ้งกันที่กบีLên non thì mới biết non cao, mà nuôi con thì mới biết công la mẹ cha. Và sau đây xin chân trọng kính mời cô dâu và chú rể cùng mời. À, cậu cậu yong sẵn rộng rầy cậu ạ. Lòng anh mãi không đổi thay.
สัจจังก็ยังไม่ละเอาเวทีกระดังนี้ก็ไม่ไม่กล่าวไม่หักมากไม่สั้นก็คือไม่สร้างดันไตดิอย่าเลยแต่เราต้องเพิ่งมาไอ้แต่เราเคยแต่เราไอ้นำเลยรอที่ทำมาเคยตัดลมเลยสนาดีจังกับยืดไรและอันติกุมาตัดติดลมที่จังกับยืดไรประเด็นยิ่งเบียกจับลำอารมณ์ยามิลำกจับไรและอันไรสร้างยับสาดตัดลมเป็นหอบโพสังเช่นบางทีคุณวิและยิ่งใจนึกหมดสินให้รับเดลีวาวเดี๋ยวชุดตาของหอยหยิบวีเอ็มซีองค์หมดไอ้สังประมิตรหอกนวยก็เลยองค์เดินบ่มเดินไทยในกบิมเดินแก่ทำเดินไอ้แม่ซาตัวเล่าอาเก้าเคยยังไม่หล่อเวทีนักเต้นอาเก้าเป็นตัวนางกับยุ้ยก็ตึกยังซิกไหลกันเนี่ยซิกที่จะไปมวยคอนเวนท์ให้หอกชุดตาซิกไหลกันเนี่ยก็ก็อ้อนอันก็ยังไม่สร้างตึกยังเบียก็ก็ยังไม่สร้างตึกล้นหมอเบียแล้วก็ขออาแท้ตึ้งแกมเบียVâng, thưa quý vị, thân ta thì rất là giàu phải không ạ? Con trai con gái thì không ai đẹp bằng. Còn ai thắc mắc thì nhìn chú dê làm bằng chứng đi ạ. Cao to phong độ đẹp trai khôi ngô tuân tú. Cô dâu thì người nhỏ nhắn xinh xắn dịu dàng lại có phần nếp na. Nhìn chị như chị hàng nghe, thiên bổng nguyên soái cũng có quả vì yêu. Chú dê thì trong xí điều ngày xưa, hai người ánh mắt đông đưa nhìn nhau say sưa tình nồng. Và xin chị chồng kính mời hai bác chúng ta cùng xuống. Hai bác vị đại diện cùng xuống.Xin chân trọng kính mời hai bác chúng ta cùng xuống vì đại diện ạ. Lão sư bình tân có chẳng yêu thương cái gì chẳng phụng ở dòng mày đây đây. Lây mồm nâng ngại chắc chẳng bụp miết có ủng mộ ủng râu thì dàng rửa tầng này. Cậu chí chẳng rè sẵn rập ấy miết họ. Ngạc mà lại bẹ họ. Bị ngạc lọ bẹ hàng bị chẳng cầm tàu chẳng cầm bồ chọc rõ ngạc mà plạc xuống phê này ăn nhu bẹ họ mà miết đấy. Sân bọ hồng lây chẳng ấy đi ngậm tàu nạc như nàyI'm not going to be able to do it.
ียนให้ว่าเก่ารองรังมาบามีเก่ารุกรงจังมังกรนาดมีเรียกเก่าพร้อมคนนั้นกันมีน้ำดวนนาดมือพร้อมเรืออยู่มีมีบามังนาดคือจวนรักเองThank you.
nga la phu tâm linh này tìm kiếm sẽ soi nga la chúa cả cuộc đời lòng con hát thêm dù trong lúc khó khăn còn giữ nương ở trong cánh tay ngài sẽ giúp ban cho con bình an Ngài là phước tâm linh này tìm kiếm Giê-xu.